জন্নতর মাঝে তিন্নান হাম আছে, খাওয়া দাওয়া, পান করা, প্রেম করা। হঅন আছে তো ভাই? তিন্নান হাম। খাওয়া দাওয়া করা, পান করা, প্রেম করা। এরে জন্নতর মাঝে তুঁই কেনগরি ঘুম যাইবা? এদুন হয়, এতুয়া হুর অক্কল দিবো বুলি হঅর। ইনরে সময় দিতে দিতে তোঁয়াত্তু ঘুম থাইবো নে? ঘুম ন থাইবো। দুনিয়ার মাঝে উগ্গাত্তু দুয়া বিয়া গরি চাইয়ো না। ঘুম ইতাত্তু ঘুম এক্করে যাগই। উগ্গাত্তু দুয়া বিয়া গরিলে তো ঘুম যাগই। জন্নতর মাঝে ইয়া হদুন হদুন বিয়া দিবো না, আঁরারে হুর অক্কল দিবো দে। এদিন আঁরাত্তু ঘুম কেনে থাকিবো? ইন আরো দুনিয়ার ইন দিক্কা ন, নাফরমান ন অইবো। দুনিয়ার ইন তো হইলে নাফরমান মাইয়াফুয়াইন অক্কল থাকে দুনিয়ার মাঝে। স্বামী অক্কল বিদেশত যা, টিঁয়া হামাইবল্লা, হাল্লা হামা দে? নিজর বিবিরে শান্তি গরি ওরে রাখিবল্লা। ইয়া জামাই ইবা মধু বনি যাগই। যেন্তে বিদেশত্তু বুড়া হালা আইবো, জামাই ইবারে ফোয়ান আবার দিক্কে ভালা লাগে। আগে কি দিক্কে ভালা লাইতো? কুরমা ফুরু দিক্কে ভালা লাইতো। বুড়া হালা আইলে কি লাগে? এহন ফোয়ান আবার দিক্কে ভালা লাগে। কিন্তু হুর অক্কল এইল্লা ন, ইন বেশি ফরমাবদ্দা। আবার আল্লাহ পাক রব্বুল ইজ্জতে কুরআন করিমর মাঝে বয়ান ফরমাদ্দে, "ওয়া নুদখিলুহুম যিল্লান যালিলা।" আঁই তোঁয়ারারে ঠান্ডা লাগে দে এন্দিলা ছায়ার নিচে স্থান দিয়ুম, সুবহানাল্লাহ। হাদিস শরীফর মাঝে নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমার, "সাবআতুন ইউযিল্লুহুমুল্লাহু ফি যিল্লিহি ইয়াউমা লা যিল্লা ইল্লা যিল্লাহ। ইমামুন আদিল, ওয়া শাব্বুন নাশাআ ফি ইবাদাতিল্লাহি আযযা ওয়া জাল্লা, ওয়া রাজুলুন মুআল্লাকুন ফিল মাসাজিদ, ওয়া রাজুলানি তাহাব্বা ফিল্লাহি ইজতামাআ আলাইহি ওয়া তাফাররাকা আলাইহি, ওয়া রাজুলুন দাআতহু ইমরাআতুন যাতু হুসনিন ওয়া জামালিন ফাক্বালা ইন্নী আখাফুল্লাহ, ওয়া রাজুলুন তাসাদ্দাকা বিসাদাকাতিন ফাআখফাহা হাত্তা লা তা'লামা শিমালুহু মা তুনফিকু ইয়ামিনুহু, ওয়া রাজুলুন যাকারাল্লাহা খালিয়ান ফাফাজাত আইনাহু।" হাদিস শরীফর মাঝে নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমাদ্দে, কিয়ামতর ময়দানর মাঝে আল্লাহ পাক রব্বুল ইজ্জতে সাত ধরনর মাইনষরে আরশর ছায়ার নিচে জাগা দিবো, সুবহানাল্লাহ। হ ধরনর মাইনষরে বলো ভাই? সাত ধরনর মাইনষরে। ভালা গরি মনত রাখি হাদিস ইবা ফরিয়রে শেষ গরি দিয়ুম ইনশাআল্লাহ। 1 নম্বরর মাঝে ইমামুন আদিল, ভালা ইনসাফ গরইয়া। 1 নম্বরর মাঝে কি গরইয়া? ভালা ইনসাফ গরইয়া। ও দুনিয়ার মুসলমান অল, আল্লায়ে সাত ধরনর মাইনষরে আরশর ছায়ার নিচে জাগা দিবো হদ্দে রে। 1 নম্বরর মাঝে দিবো দে, যারা দুনিয়ার মাঝে ভালা ইনসাফ গরে তারে। ভালা ইনসাফ, ফরিবারর সাথে ভালা ইনসাফ গরি ফারদ্দে অইলে, তোঁয়াত্তু যদি দুয়া তিন্নো বিবি থাকেদ্দে অইলে, বিবির সাথে ভালা ইনসাফ গরি ফারদ্দে অইলে, ও বিবি, তোঁয়ার স্বামীর লই যদি ভালা ইনসাফ গরি ফারদ্দে অইলে, ও স্বামী অল, তোঁয়ার বিবির লই যদি ভালা ইনসাফ গরি ফারদ্দে অইলে, ও শ্বশুর শাশুড়ি অক্কল, তোঁয়ার ফরিয়ার উগ্গা নিজর ফল্লা বউ বানাইয়ো দে, বউ ইবার লই ভালা ইনসাফ গরি ফারদ্দে অইলে, তোঁয়ার যারফোয়া ঘরর মাঝে আছে দে, ইবার লই এদ্দিল্লা ইনসাফ, ফরিয়ার মাইয়াফোয়া উগ্গা ঘরর মাঝে আইন্নো দে, ইবার লই আর এদ্দিল্লা ইনসাফ গরদ্দে অইলে, তোঁয়ার মতো মারে, তোঁয়ার মতো শ্বশুররে, তোঁয়ার মতো হউররে, তোঁয়ার মতো হরিরে, কিয়ামতর ময়দানর মাঝে ইমামুন জালেম হিসাবে বানাই আল্লায়ে হাশর গরাইবো, নাউজুবিল্লাহ। যদিও আম্মাজান, তুঁই যদি ফরিয়ার যারফোয়া যিবারে আইন্নো, ইবারে তোঁয়ার যারফোয়ার দিক্কা গরিয়রে যদি হাস্তান দি ফারদ্দে অইলে, আঁর যারফোয়া হদ্দিন বাদে ফরর ঘরত ন যাইবো নে, আলগা ঘরর মাইয়াফোয়া আঁর ঘরর বউ বইন্নে দিরি, আঁর যারফোয়ারে যদি, আঁর যদি ইবারে আঁর যারফোয়ার জাগার মাঝে হাস্তান দিতে অইলে, আঁর যারফোয়ারে ফরিয়ার ঘরর মাঝে তারাই আঁর যারফোয়ারে আদর ন গরিবো নে, এনকেরে যদি সুন্দর গরি যদি ইনসাফ গরি ফারদ্দে অইলে, তোর দিক্কা হরিরে, তোর দিক্কা হউররে, কিয়ামতর ময়দানর মাঝে আল্লায়ে ইমামুন আদিল বানাই আরশর ছায়ার নিচে জাগা দিবো, সুবহানাল্লাহ। কিন্তু অহংকার, আঁরার কিছু হউর ঘর আছে দে, শুধু বউর পিছনে লাগি ধরি। ইবা ফরিয়ার কা, ইবা আঁর ফেটত্তু কা ন, এতল্লাই লাগি ধরি বেগ্গিনে। বেগ্গিনে পাল্টাই যাগই আঁরাই তুনত। এই আঁর বোনরে কেন হইয়ে, ইতে হবো না আঁর বোনরে কেন হইয়ে, ইতে হবো না এন হইয়ে। ও ভাই, এনক্কল ইনসাফ থাকা দরকার। ইবা তো ইনসান, তোঁয়ার ঘরর মাঝে আছে দে, ইন তো ইনসান। বেগ্গিনে আঁরা লাগি ধরি দে বোনর গান যদি নেগেটিভ ধরিও, আঁরা অন্তত বোনর উদ্দু টানিয়রে ফরিয়ার যারফোয়ারে নির্যাতন গরিবল্লা চেষ্টা গরি। ইয়ান ইসলামর শিক্ষা ন। যদি আঁরার পরিবারর মাঝে যদি আঁরার ঘরর মুরুব্বি অক্কলে নিজর ফুতর বউঅল্লা যদি হেদ্দিল্লা সমান ইনসাফ গরি ফারেদ্দে অইলে, এন্দিলা ফরিয়ার বউয়াইন্দিও যদি নিজর হঅর হরিরে যদি নিজর মার হেস্তান মা দি ফারেদ্দে অইলে, আঁর মা বাপ তো ফেলাইয়েরে আঁই তোঁয়ার স্বামীর ঘরর মাঝে আইলাম, আঁর মা বাপ থাইতো বুলি আঁর মা বাপে আঁরে গাইল দিলে আঁই ন সইতাম নিয়া, আঁর মা বাপে হষ্ট দিলে আঁই ন সইতাম নিয়া, আঁর মা বাপে কেচ্ছু অইলে আঁই বাপ মার মুখে মুখে মাতি ফাইত্তাম নে। এন কেউ যদি মনে গরিয়েরে যদি থাকি ফারদ্দে অইলে, তুমিও যদি ঝর ইবারে তোঁয়ার ঝরফা জাগার নজরে চঅদ্দে অইলে, ও বউয়াইন অক্কল, তোঁয়ারা যদি তোঁয়ার হঅর হরিরে যদি এন্দিলা নিজর বাফর জাগার মাঝে চঅদ্দে অইলে, তোঁয়ার ঘর দুনিয়ার মাঝেও জন্নতর মতো অইবো, কিয়ামতর মাঝেও আল্লাহ ফরিবারর মানুষ ইনল্লা আল্লাহ আরশর ছায়ার নিচে জাগা দান গরিবো। কিন্তু এহন কিছু বউয়াইন আছে দে, বুড়া শ্বশুররে ফানি ভরাদ্দে। আঁই বউত প্রমাণ অক্কল দেক্কি। শ্বশুর কি অই গিয়ই? বুড়া অই গিয়ই। ও মাইয়াফুয়া, তত্তু তো শরম থাকা দরকার। তুই লই তোর জামাই লই রাইত্যা ঘুম গিয়স দে, নাফাকি গোসল গরিবল্লা তোর শ্বশুরর হাতা ফানি ভরর দে, তত্তু শরম ন লাগে? তোর লজ্জা হরে? এ হতাল্লাই ও বোনাইন অল, তোঁয়ারা মেহেরবানি গরিয়েরে শ্বশুর হঅর হরির বদদোয়া লইবল্লা চেষ্টা ন গইজ্জন। ও আছো দে হঅর হরি অক্কল, ফরিয়ার ঝরফা বুলি ইবারে এন্দিলা হেকারতর নজরে চাইয়েরে নির্যাতন গরিবল্লা চেষ্টা ন গইজ্জন, ফোয়ান ইনসাফ গরিবল্লা চেষ্টা গরো। এল্লা জার ইনসাফ, বিবি থাকেদ্দে অইলে বিবি এনে কিন্তু নিজর জামাইত্তুন হক ফা, হুদুর জাহিরি হক। জাহিরি হক মানি বউ আইন্নো, বউ ইবারে তোঁয়াত্তু হক দিয়া ফরিবো, দেহা যা দে হক আছে। এন্দিলা হানা দিয়া ফরিবো, দেহা যা দে হক। থাকিবল্লা হেস্তান দিয়া ফরিবো, দেহা যা দে হক। আর হুদুন হক আছে, বউ এদ্দে স্বামীর দরমিয়ানর মাঝে পার্সোনাল হক, ইন দেহা ন যা। তারা দুইজন হই ফারে দে কি হক ইন। এন্দিলা, এল্লা হক ইন, বউয়ে জামাইত্তু ফা, জামাইয়ে বউত্তু ফা। একজনর হক একজনরে যদি ন দেদ্দে অইলে, কিয়ামতর ময়দানর মাঝে হেয়ানতকারী হিসাবে আল্লায়ে হাশর গরাইবো তোঁয়ারে। যার হক তারে তারে দিয়া ফরিবো। একদিন হযরত উমরর ফুয়া হযরত আব্দুল্লাহ, হযরত আব্দুল্লাহ রাদিয়াল্লাহু তাআলা আনহুল্লা বউ আইন্নে। আননর বাদে হযরত উমরে খলিফাতুল মুসলিমিন রাদিয়াল্লাহু তাআলা আনহুয়ে ডাহাই ডাহাইয়েরে ফুছার গইত্তো, "ও আব্দুল্লাহর বিবিয়া, তুই আঁর ঘরর মাঝে সুন্দর গরি থাকি ফারস নে? হানা ফিনা লই কুয়াইশ ফঅর নে? ঠিক মতো চলি ফারস নে? হনো তোর বাপ মাল্লা তত্তু ফেট পুরের নে?" হযরত উমররে জোয়াব দিতো দে, "অনর ঘরর মাঝে আঁই বেশি শান্তি আছি, আলহামদুলিল্লাহ। অনর ঘরর মাঝে আঁই বেশি সুখত আছি, আলহামদুলিল্লাহ। সুন্দর গরি হাই ফারি, আলহামদুলিল্লাহ।" এনকই এনকই 5 দিন, 4 দিন, 2 দিন বাদে বাদে প্রত্যেকদিন মাতে মাতে হযরত উমরে ফুছার গরিতো। আরেক দিন 1 মাসর মাথার মাঝে হযরত উমর হযরতে ডাহাইয়েরে ফুছার গরেদ্দে, "ও আব্দুল্লাহর বিবিয়া, তোর অবস্থা কেন? আঁর ঘরর মাঝে সুন্দর গরি হাই ফারস নে? আঁর ঘরর মাঝে হানা ফিনা লই কুয়াইশ ফঅর নে? হনো তোর বাপ মাল্লা তত্তু মনত ফরের নে?" অদে জোয়াব দিতো, "আঁই অনর ঘরর মাঝে বেশি শান্তিত আছি, অনর ঘরর মাঝে বেশি শান্তিত আছি, বেশি সুখত আছি। কিন্তু অনরে হইয়ুম হইয়রে আঁই এক্কান হতা বউত দিন আঁর দিলর মাঝে গুজরেদ্দে, আঁত্তু হইতে শরম লাগেদ্দে, আজিয়া অনর ঘরর মাঝে অনর ফুতর বউ বনিয়রে আঁই 1 মাস অই গেলাম গই, আইজ ফইজ্জন্ত অনর ফুয়া আব্দুল্লায়ে আঁই বিবির হরগান আলগাই এক্কা গরি ন চায়া। আইজ্জা তোঁয়ার ঘরর মাঝে তোঁয়ার ফুতর বিবি বন্নি দে আঁই আজিয়া 1 মাস অই গিয়ে দে। তোঁয়ার ফুয়া আব্দুল্লায়ে আঁই বিবির ঢাকে আইয়রে হরগান হন্দিল্লা তুলিয়রে আঁর উজু এক্কা গরি উদ্দা ন চা।" হযরত উমরত্তুন বেশি টেনশন ফরি গিয়ে গই, বেশি চিন্তা ফরি গিয়ে গই। হযরত উমর খলিফাতুল মুসলিমিন রাদিয়াল্লাহু তাআলা আনহু একটু দূরে যাইয়রে, একটু দূরে যাই হযরত উমর নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাছে নিজর ফুয়া হযরত আব্দুল্লাহর বিচার দিয়ে। কাহানি বেগ্গিন বুঝাইবো হই দি। একদিন নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হযরত আব্দুল্লাহরে ডাহাইয়রে বেশি সুন্দর গরি ওয়াজ গরেদ্দে, "ও আব্দুল্লাহ, কুরআন তেলাওয়াত কেন গরস?" "ইয়া রাসূলুল্লাহ, প্রতিদিন এক খতম গরি।" "নফলিয়া রোজা কেন রাখস?" "ইয়া রাসূলুল্লাহ, প্রতিদিন নফলিয়া রোজা রাখি।" "ও আব্দুল্লাহ, তুই রাতিয়া তাহাজ্জুদর নামাজ কেন ফরস?" "ইয়া রাসূলুল্লাহ, রাতে রাতভর তাহাজ্জুদর নামাজ ফরি দে।" নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইন বেগ্গিন ফুছার লনর বাদে হইয়ে দে, ও আব্দুল্লাহ রে, তত্তুন এক্কানা তোর গার চুগে হক ফা, চুগরে ঘুম দিয়া, ইয়ান তত্তু চুগে হক ফা, ফেটরে ভুক দে, এল্লা রুরে হানা দিয়া, এল্লা রুর মাঝে হানা দিয়া, গার মাঝে ভুক দিয়া, ভুক আছে ভুকরে বাদ দিয়া, তত্তুন হক ফা। এন্দিলা ও আব্দুল্লাহ, তোর বউয়েও তত্তুন এক্কান হক ফা। নিজর স্বামী বউর দরমিয়ানর মাঝে যিন পার্সোনাল জিনিস আছে, এল্লা যে কিছু জিনিস আছে, একজন আরেকজনর দরমিয়ানর মাঝে বউরে স্বামীর হাছে যিয়ানল্লা আনা ফরে, এল্লা স্বামীর হাতর মাঝে বউ যিয়ানল্লা আনি দিয়া ফরে, এন্দিলা হকিন একজন আরেকজনত্তু ফায়া। ও আব্দুল্লাহ, তুই যদি বিবির হক আদায় ন গরিয়রে যদি রাইতভর কুরআন ফরদ্দে অইলে, দিনভর রোজা রাখদ্দে অইলে, রাইত রাইতভর তাহাজ্জুদর নামাজ ফরদ্দে অইলে, আঁই নবী মুহাম্মদে তোরে অনুমতি ন দিয়ুম, অনুমতি ন দিয়ুম। কিয়ল্লা হইয়ে দে? নিজর বিবির হক আদায় ন গরে দে, আর আদায় ন গরে দে ইয়ানল্লা। কিয়ল্লা আদায় ন গরে দে? এবাদতর মাঝে মশগুল থাকিয়রে, এবাদতর মজাত ফরিয়রে। ও মুআজ্জাজ সামিইনে কেরাম, আজিয়া আঁরার ভিতরে বেশাবেশি মাইয়াফুয়াইন অক্কল আছে। এন্দিলা স্বামীত্তু অবশ্যই মাইয়াফুয়াইনরে হকিন দেয়া ফরিবো। এন্দিলা স্বামীরেও নিজর বিবিত্তুন হকিন দেয়া ফরিবো। ন দিলে কিয়ামতর ময়দানর মাঝে এন্দিলা মাইয়াফুয়া ইবারে আল্লায়ে জাহান্নাম ছাড়া আর কিচ্ছু ন দিবো। হযরত জাবের রাদিয়াল্লাহু তাআলা আনহু রেওয়ায়াত। হযরত জাবের রাদিয়াল্লাহু তাআলা আনহু রেওয়ায়াত গরে, নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হাদিস শরীফর মাঝে বয়ান ফরমাদ্দে, তিন ধরনর মানুষর নামাজরে আল্লায়ে কবুল ন গরে। হ ধরনর মানুষর নামাজ? তিন ধরনর, মনত রাখো। এক নম্বরর মাঝে ওই গোলাম, যিবা মালিকর ইজাজত ন লইয়রে যাই যাগই, আবার মালিকর হাছে ন আইয়ন ফইজ্জন্ত ইবা দিনভর নামাজ ফইল্লেও এক রাকাত নামাজও কবুল ন গরিবো। দ্বিতীয় নম্বরর মাঝে শরাবখুর অক্কলর নামাজরে আল্লায়ে কবুল ন গরিবো। তিন নম্বরর মাঝে আবার অন্দিল্লা মাইয়াফুয়াইনর নামাজরে আল্লায়ে কবুল ন গরিবো, যে মাইয়াফুয়ায়ে নিজর স্বামীরে নারাজি গরিবো, নিজর স্বামীরে নারাজ রাখিবো, নিজর স্বামীর লই বেয়াদবি গরিবো, এন্দিল্লা নালায়েক্কানির নামাজ আল্লায়ে কবুল ন গরিবো। এ হতাল্লা ও মা বইন, তোঁয়ার স্বামী যদি, তুঁই যদি ন মাতি থাকো দে অইলে, তোঁয়ার স্বামী বিদেশত্তু আইস্যে, বউত বছর অইয়ে, ন মাতিয়রে যদি খিটখিটি গরি থাকো দে অইলে, বুড়া হালে যদি ও মা, এন্দিলা মা বইন যদি থাকো দে অইলে, ভালা গরি হুনো, এ বল্লকর মাঝে আজিয়া আঁই মলইয়ে হই যাই, কিয়ামতর ময়দানর মাঝে তুঁই মাল্লা জাহান্নাম ছাড়া আর কিচ্ছু ন থাকিবো। স্পষ্ট মনত রাখো, আগে ফাঁকি দিলে চলিতো, কিন্তু এহন যদি আঁর ওয়াজগান হুননর বাদে যদি তুঁই স্বামীর লই যদি ভালা বর্তন ন গরো দে অইলে, তুঁই যদি মনে গরো দে অইলে, হুজুর অক্কলে এনে হই যাগই দিনে আঁরারে ধমকি দিনে মনে গরো দে অইলে, মনে ন গইজ্জো, ইন আঁর বাপ দাদার কিচ্ছা হইতে নয়, নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাদিসর হতা হইতে দিয়া মনত রাখো। হযরত আবু সাঈদ খুদরি রাদিয়াল্লাহু তাআলা আনহু রেওয়ায়াত। হযরত আবু সাঈদ খুদরি রাদিয়াল্লাহু তাআলা আনহু হাদিস শরীফর মাঝে বয়ান ফরমাদ্দে, একদিন মায়ার নবী জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ঈদুল ফিতরর দিন অথবা ঈদুল আজহার দিনর মাঝে মাইয়াফুয়াইনর ঢাকত্তুন হাঁড়িয়রে যায়। যনর সময় মাঝে নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হদ্দে, ও মাইয়াফুয়াইনর জাত, তোঁয়ারা বেশাবেশি নেকি গরাত থাকো, বেশাবেশি নেক আমল গরাত থাকো। কিয়ল্লা হই ফারো নে? আঁই তোঁয়ারার দিক্কা মাইয়াফুয়াইনরে বেশাবেশি জাহান্নামর মাঝে দেইক্কিয়া। মাইয়াফুয়াইনে ডাক দিয়রে হদ্দে, ইয়া রাসূলুল্লাহ, আঁরা এন কি আমল গরি দে, এন কি অপরাধ গরি দে, অনে জাহান্নামর মাঝে আঁরার দিক্কা মাইয়াফুয়াইনরে কিয়ল্লা বেশি বেশি দেইক্কো দিয়া, মাইয়াফুয়া জাতিরে জাহান্নামর মাঝে কিয়ল্লা দেইক্কো দে? নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে জোয়াব দিল, ও মাইয়াফুয়াইনর জাতি রে, তোঁয়ারার দিক্কা মাইয়াফুয়াইন বেশাবেশি জাহান্নামর মাঝে যাইবো দে কিয়ল্লা হই ফারো নে? তোঁয়ারার ভিতরে দিয়ান জিনিস আছে, এনা, এক নম্বরর মাঝে তোঁয়ারা মাইয়াফোয়াইন্দে বেশাবেশি গালাগালি গরাত থাকো, বেশাবেশি বদদোয়া দিয়াত থাকো। দ্বিতীয় নম্বরর মাঝে স্বামীর নাশুকুর গরো, স্বামীর সাথে নাফরমানি গরো। এই দুই হারনে তোঁয়ারার দিক্কা মাইয়াফোয়াইন্দত্তুন কিয়ামতর ময়দানর মাঝে জাহান্নামর আসামি বানা ফরিবো। কিয়ল্লা? স্বামীর লই নাফরমানি গরো দে হতাল্লা, মাইয়াফোয়াইন্দে তো হল্লা ফরিবো হইয়ে দে, জাহান্নামত হইয়ে দে হনে? মায়ার নবী হযরত মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে। এন্দিল্লা হযরত হুসাইন ইবনে হাসান রাদিয়াল্লাহু তাআলা আনহু বয়ান ফরমা হাদিস শরীফর মাঝে, একদিন নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দরবারর মাঝে আঁর ফুয়া আইয়রে উপস্থিত অইয়ে। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আঁর ফুয়াত্তুন ফুছার গইজ্জে দে, তোঁয়ার তো স্বামী আছে নে? হদ্দে আছে ইয়া রাসূলুল্লাহ। স্বামীর লইয়রে কিভাবে আচরণ গরস? স্বামীর লইয়রে কিভাবে ব্যবহার গরস? স্বামীর লই ভালা ব্যবহার গরস নে নাকি ন গরস? আঁরে এক্কা হ চাই। মহিলা ইবে জোয়াব দিল দে, ইয়া রাসূলুল্লাহ, আঁই স্বামীর লই যেদ্দুর ফারি এদ্দুর বেশি ভালা ব্যবহার গরিয়া, হনত্তে স্বামীর মুখে মুখে ন মাতি। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে জোয়াব দেদ্দে, ও বইন, ভালা গরি হুনি রাখ, স্বামী হদ্দে ইবা তল্লা জন্নত অথবা তল্লা জাহান্নাম। স্বামীর হেদমত গরি ফারদ্দে অইলে, স্বামীর হতা মোতাবেক চলি ফারদ্দে অইলে, স্বামীর লই যদি বেয়াদবি ন গরদ্দে অইলে, তোর মতো মহিলায়ে জন্নত হামাই লইবিয়া। যদি স্বামীর লই বেয়াদবি গরদ্দে অইলে, স্বামীর লই নাফরমানি গরদ্দে অইলে, স্বামীরে যদি হাজিরা ন দদ্দে অইলে, স্বামীর মনর চাহিদা পূরণ গরি ন দদ্দে অইলে, স্বামীয়ে ডাহাদ্দে গেড়াই গরি গরি যদি তোর কিন্তু খিটখিটি গরি তাই গরি অইলে, ও জাদিমুড়ার সিহর বল্লকর মা বইনাইন অল, মনে গরি ল গই, তোর দিক্কা মাইয়াফোয়াল্লা জাহান্নাম ছাড়া আর কিচ্ছু ন থাইবো, কিচ্ছু ন থাইবো। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হাদিস শরীফর মাঝে বয়ান ফরমার, لو كنت آمرا أحدا أن يسجد لأحد لأمرت امرأة أن تسجد لزوجها। ও মা বইনাইন অল, তোঁয়ারা ভালা গরি হুনো, স্বামী হদ্দে ইবা হত বড় মূল্যবান সম্পদ দে ইয়ান। মায়ার নবী জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমাদ্দে হাদিস শরীফর মাঝে, দুনিয়ার মাঝে আল্লাহরে বাদে হনিক্কারে যদি সইজদা গরিবার অনুমতি থাইতো বুলি, আল্লাহরে বাদে হনিক্কারে সইজদা গরিবার অনুমতি থাইতো বুলি, আঁই নবী মুহাম্মদে তোঁয়ারার মতো মাইয়াফোয়াইন্দরে, নারী জাতিরে নিজর স্বামীরে সইজদা গরিবার অনুমতি দিতাম। সুবহানাল্লাহ। স্বামী হদ্দে ইবা হত বড় সুন্দর। আইজ আঁরার ভিতরে ফাঁচ ফিয়ার, ফিয়ার তো দাম ন দি দে স্বামীরে। আইলে গরমত্তু আইলে তোঁয়ার কিন্তু উরি উরি হন না। নয়া হদ্দিন আছে, লাকি দে তালতো ভাইয়র বিয়াত যাইবল্লা, হালাতো ভাইয়র বিয়াত যাইবল্লা, ডাক্তরর হাছে যাইবল্লা, ঘরর মাঝে আছে দে ইন লই, স্বামীর ডাকে মাসর বাসে হাদাত ফইজ্জা হল লই বই থাকে, ফারা চুরা হল লই ওরে। বিয়া গরানি ফরা যাগই ফান দেখিলে। ও আল্লাহ, এন্দিল্লা নাফরমান মাইয়াফোয়াইন্দরে। কিতাবর মাঝে লেখেদ্দে, তুঁই যদি তোঁয়ার সুন্দর স্বামীরে দেহাই ফারদ্দে অইলে, ইয়ান তোঁয়াল্লা বুলি অরে এবাদতর মতো অইবো। যদি অইন্য মাইনষরে দেহদ্দে অইলে, ইয়ান গুনাহ অইবো তোঁয়াল্লা বুলি অরে, গুনার মঞ্জিলা। এহতাল্লা ও মা, আরেক হাদিস শরীফর মাঝে নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমাদ্দে, মা, ও আম্মা জান অল, ও আঁর জোয়ান বইনাইন অল, ভালা গরি হুনো। দুনিয়ার মাঝে মরণর অবস্থার মাঝে আম্মা জান, যদি তুঁই যদি তোঁয়ার স্বামীরে রাজি গরি ওরে দুনিয়াত্তু এন্তেকাল গইজ্জো অইলে মা, মরণর সাথে সাথে আল্লায়ে তোঁয়ার দিক্কা মারে জন্নত নসিব গরি দিবো, জন্নত বকশিস গরি দিবো। যদি মরণর অবস্থার মাঝে স্বামীরে নারাজ গরি ওরে মরদ্দে অইলে মা, দুনিয়ার মাঝে আমল গরিলেও, দিনে দিনভর রোজা রাখিলেও, রাইতে রাইতভর নামাজ ফরাত থাইলেও, তোঁয়ার মতো মারে জাহান্নাম বাদে আর কিচ্ছু ন দিবো, কিচ্ছু ন দিবো। এহতাল্লা ও মা বইনাইন, তোঁয়ার আইজ্জা তোঁয়ার স্বামী মরিবো তোঁয়ার আগে, নাকি তুঁই মরিবা, গ্যারান্টি নাই। দুনিয়ার মাঝে আইয়নর সিরিয়াল আছে মা, যঅনর হনো সিরিয়াল নাই। আইজ্জা নিজর স্বামীরে নারাজ গরদ্দে, নিজর স্বামীরে বিদেশর মাঝে থাইতে হত আদর দয়া মহব্বত গইজ্জিলা। দেশর মাঝে আইয়নর বাদে মা নিজর স্বামীর বিরুদ্ধে লাগি ধরদ্দে। বুড়া অবস্থার মাঝে নিজর স্বামীর হেদমত ন গরদ্দে, বুড়া অবস্থার মাঝে নিজর স্বামীর ফোঁয়াতি ন থাকদ্দে। ও মা, তুঁই যদি স্বামীরে নারাজ অইয়রে মরি যর গই অইলে মা, মউতর তো গ্যারান্টি নাই, আজরাইল আলাইহিস সালামরে তো হদ্দিন বাদে আইস্যে হইলে ন মানিবো। তোঁয়ার আইডি কার্ড দেহাইলে ন মানিবো। আঁরে ক্যাম্পর মাঝে থাকিবল্লা চেআইসি স্যারে অনুমতি দিয়ে, আঁরে ডাটা মারি দিয়ে, ও আজরাইল, চাছ না, আঁত্তু অনুমতি আছে এনকরি দেহাইলে মা, তার হদ্দিন আবার তোঁয়ার ফরান ন নিবো। যেদিন আজরাইল আইবো, এদিন তোঁয়ার ফরান নিবো দে মা। যদি তুঁই আইজ্জা মরি যর গই দে অইলে মা, তোঁয়ার স্বামীরে যদি নারাজ গরিয়েরে যদি মর দে অইলে মা, তোঁয়ার মতো মাল্লা জাহান্নাম ছাড়া কিচ্ছু ন থাইবো, কিচ্ছু ন থাইবো। এ হতাল্লাই ও মা বইনাইন, এন্দিলা স্বামীর হকরে আদায় গরিবল্লা চেষ্টা গরো। ও ভাইয়াইনঅল, নিজর বউয়াইন্দর হকরে আদায় গরিবল্লা চেষ্টা গরো। রাতিয়া 12টা, 1টা, বল খেলাত যাই যাইয়েরে, এন্দিলা অনুষ্ঠানর মাঝে যাই যাইয়েরে, নিজর বউরে হষ্ট ন দিয়ো। তোঁয়ার বউ তো ঘুমত যাই ফারে, অথবা তুঁই যদি আবার উড়িয়েরে যদি তোঁয়ার বউরে যদি বিরক্ত গরো দে অইলে, ইয়ান এক্কানা হষ্ট ফাইবো। ইসলামর মাঝে হষ্ট দিয়া হদ্দে ইয়ান, একজনরে একজন হষ্ট দিয়া হদ্দে ইয়ান মুসলমানর পরিচয় নয়। এ হতাল্লাই ও ভাইয়াইন অক্কল, বিশেষ সাবধান, নিজর হক নিজরে আদায় গরিবল্লা চেষ্টা গরো। এ হতাল্লাই যার হক তাত্তু আদায় গরো দে অইলে, ফোয়ান ইনসাফ গরি ফারো দে অইলে, এন্দিলা মানুষ ইবারে কি বুলি হইয়ে? ইমামুন আদেল। ইমামুন আদেল বনি ফাইল্লে আল্লায়ে কি দিবো? আরশর ছায়ার নিচে জাগা দিবো। এক কিসিম গিয়ই। দ্বিতীয় নম্বরর মাঝে, وشاب نشأ في عبادة الله عز وجل। যারা জোয়ানির অবস্থার মাঝে, যারা জোয়ানির অবস্থার মাঝে মসজিদর মাঝে সময় হারাইবো, এবাদত গরি গরি সময় হারাইবো, এন্দিলা জোয়ান ইবারে আল্লায়ে আরশর ছায়ার নিচে জাগা দান গরিবো। 3 নম্বরর মাঝে, ورجل معلق في المساجد, মসজিদর উজু কলব লটকাইয়া থাকিবো। মুয়াজ্জিনে হন্তে আজান দিবো, মসজিদত হন্তে যাই ফাইজ্জুম। হরে হন্নার মাঝে ওয়াজ মজলিস অইবো, যাইয়েরে হন্দিন বই ফাইজ্জুম। হরে হন্দিন ইসলামিক টপিক লইয়েরে আঁরা ভিডিও বানাই ফাইজ্জুম। সমাজত্তুন এন্দিলা ইন দূর গরিবল্লা। আঁর দিক্কা জোয়ানে এন্দিলা টিকটক আইডি খুলি খুলিয়েরে বেহায়াপনা ভিডিও অক্কল তৈয়ার গরে। তারা যেন ইউটিউবার, আঁইও ইউটিউবার, তারা এন্দিলা ভিডিও হামাই গরিয়েরে ইনকাম গরে। আঁর দিক্কা যুবকে যদি আঁই ভিডিও গরি দে দ্বীন প্রচার গরিবার নিয়তে, এন কেউ যদি দ্বীন হাতেরে যদি তুই জোয়ানে যদি এন্দিলা দ্বীনর হাতেরে যদি দ্বীন বাঁচাইবল্লা যদি সৎ ধরে চিন্তা ফিকির গরস দে অইলে, তোর মতো জোয়ানরে এরি আল্লাহ আরশর ছায়ার নিচে জাগা দান গরিবো, সুবহানাল্লাহ। ও ভাইয়াইনঅল, 4 নম্বরর মাঝে, ورجلان تحابا في الله اجتمعا عليه وتفرقا عليه। দুই ভাইয়র দরমিয়ানর মাঝে একজন আরেকজনরে আল্লাহর ওয়াস্তে মহব্বত গরে দে অইলে, একজন আরেকজনরে তাল্লুক আছিল দে আল্লাহর ওয়াস্তে তাল্লুক আছিল দে অইলে, এন্দিলা মানুষ ইবারে আল্লাহ আরশর ছায়ার নিচে জাগা দান গরিবো। মহব্বত গরলে আল্লাহর ওয়াস্তে, তাল্লুক আছিল দে অইলে আল্লাহর ওয়াস্তে। ও জোয়ান ভাইয়াইনঅল, হারো ঘরর মাঝে সুন্দর মাইয়াফোয়া উগ্গা আছে, মাইয়াফোয়া লালসিয়ে মহব্বত ন গরর দে অইলে, চেয়ারম্যানর ফোয়া দে হতাল্লাই মহব্বত ন গরর দে অইলে, চেআইসি স্যার লই হাজিরা আছে দে ইয়ানল্লাই মহব্বত ন গরর দে অইলে, ডঁর মাইনষর ফোয়া দে ইয়ানল্লাই মহব্বত ন গরিয়েরে, আল্লাহরে রাজি গরিবল্লা যদি মহব্বত গরর দে অইলে, তোর মতো জোয়ানরে আল্লায়ে আরশর ছায়ার নিচে জাগা দিবো, সুবহানাল্লাহ। ও ভাই, তোর ভাই এগানা গুছি মানুষ উগ্গুয়া, এন্দিলা সুদ ন ছারের দে, ওয়াজ গরনর বাদে ঘুষ ন ছারের দে, ট্যাবলেট ব্যবসা ন ছারের দে, জেনা ন ছারের দে, এন্দিলা দুর্নীতি ন ছারের দে, এন্দিলা ভাই ইবারে যদি আল্লাহর ওয়াস্তে, ও যুবক ভাই, এন্দিলা যদি আল্লাহর ওয়াস্তে যদি তাল্লুক আছিল দে অইলে, তোর মতো যুবকরে আল্লাহ আরশর ছায়ার নিচে জাগা দিবো, সুবহানাল্লাহ। ইয়া হ কিসিম গিয়ই? চাইর কিসিম। 5 নম্বরর মাঝে, ورجل دعته امرأة ذات حسن وجمال فقال إني أخاف الله। 5 নম্বরর মাঝে ও জোয়ান ভাইয়াইনঅল, সুন্দর উগ্গুয়া মাইয়াফোয়ায়ে জেনার দাওয়াত দনর বাদে, ফেসবুকর মাঝে ফ্রেন্ড রিকোয়েস্ট ফাটানোর বাদে, মেসেঞ্জারর মাঝে ফ্রেন্ড রিকোয়েস্ট ফাটানোর বাদে, হোয়াটসঅ্যাপর মাঝে লাভ লেটার ফাটানোর বাদে, টিকটকর মাঝে তোঁয়ার লই ফ্রেন্ড রিকোয়েস্ট ফাটানোর বাদে, এন্দিলা আরো যত সফটওয়্যার অক্কল আছে তাল্লুকাত গরি ফারে দে, এন্দিলা ইনত্তু তোঁয়ারে ফ্রেন্ড রিকোয়েস্ট ফাটানোর বাদে, কিয়ামতর ময়দানর মাঝে আল্লাহর হাঁছে হিসাব কিতাব দিয়া ফরিবো দে, ইয়ানরে ডরাইয়েরে। ও জোয়ান, তোঁয়ার মতো জোয়ান আল্লাহরে ডরাইয়েরে, জেনা গরনর মৌকা ফাই জেনা ন গরি বাঁচি ফারস দে অইলে, হারাম রিলেশন গরনর মউকা ফাই, হারাম রিলেশন ন গরি বাঁচি ফারদ্দে অইলে, ও যুবক ভাইয়াইন অল, তোঁয়ার তালতো বইনর লত্তাই জেনা গরনর মউকা ফাই, জেনা ন গরি বাঁচি ফারদ্দে অইলে, তোঁয়ার হালাতো বইনর লত্তাই জেনা গরনর মউকা ফাই, জেনা ন গরি বাঁচি ফারদ্দে অইলে, ও দিয়র, তোঁয়ার ভাবির হালিকা লত্তাই জেনা গরনর মউকা ফাই, জেনা ন গরি বাঁচি ফারদ্দে অইলে, ও দুলাভাই, তোঁয়ার শালির হালিকা লত্তাই জেনা গরনর মউকা ফাই, জেনা ন গরি বাঁচি ফারদ্দে অইলে, ও চাচাতো ভাই, তোঁয়ার চাচাতো বইনর হালিকা লত্তাই জেনা গরনর মউকা ফাই, জেনা ন গরি বাঁচি ফারদ্দে অইলে, ও ফুফুতো ভাই, তোঁয়ার মঅতো বইনর হালিকা লত্তাই জেনা গরনর মউকা ফাই, জেনা ন গরি বাঁচি ফারদ্দে অইলে, ও মঅতো ভাই, তোঁয়ার ফুফুতো বইনর হালিকা লত্তাই জেনা গরনর মউকা ফাই, জেনা ন গরি বাঁচি ফারদ্দে অইলে, তোর মতো যুবকরে আল্লায়ে আরশর ছায়ার নিচে জাগা দিবো। সুবহানাল্লাহ। জেনা গরনর মউকা ফাই, জেনা ন গরি বাঁচি ফাইল্লে আল্লায়ে কি দিবো? আরশর ছায়াত জাগা দিবো। ইয়া আঁরা কেনগরি? হঁত্তে আঁর গার্লফ্রেন্ড হাতিয়ে কল দিবো, হঁত্তে জিএফ হাতি লইয়েরে কক্সবাজার যাই ফাইজ্জুম, হঁত্তে আঁরা এনজয় গরি ফাইজ্জুম, তারে ঘরত যাইয়েরে হঁত্তে এক নজর চাই ফাইজ্জুম। ও ফরানলে, ও হইল্লারে, তুঁই আঁর হলিজারে, হইয়েরে আঁরা উজান নাম তুয়াই দি। মহব্বত যার থাকা দরকার, তার মহব্বত নাই। আল্লায়ে কোরআনর মাঝে হইয়ে দে, "والذين آمنوا أشد حبا لله", তোঁয়ারার ভিতরে বেগ্গিনত্তুন মুমিন, ও মুমিন মানুষ, তোঁয়ারাত্তু বেগ্গিনত্তুন মহব্বত, আঁই আল্লাহর মহব্বত বেশ থাকা ফরিবো অন্তরর মাঝে। কিন্তু আঁরার ভিতরে আছে দে গার্লফ্রেন্ড হাতির মহব্বত, জিএফ হাতির মহব্বত। ইনর মহব্বত বাদ দি, গুনা গরনর মউকা ফাই, ও যুবক, জেনা গরনর মউকা ফাই। রাতিয়া ঘরর মাঝে বাপ-মা বুড়া অই গিয়ই, বইন উগ্গা আধা ন ফান। তোঁয়ার লই যে প্রেম গরে ইবা দরজা খুলি রাইক্কে দে, ইয়ান জাননর বাদে জেনা গইল্লে কিয়ামতর ময়দানর মাঝে আল্লাহর হাছে হিসাব কিতাব দিয়া ফরিবো দে, ইয়ানরে ডরাই জেনা ন গরি বাঁচি ফারদ্দে অইলে, তোর মতো যুবকরে আল্লায়ে আরশর ছায়ার নিচে জাগা দান গরিবো। কোরআনুল করিমর মাঝে আল্লাহ পাক রব্বুল ইজ্জতে বয়ান ফরমাদ্দে, "وأما من خاف مقام ربه ونهى النفس عن الهوى فإن الجنة هي المأوى"। কিয়ামতর ময়দানর মাঝে, তোঁয়ারা যদি কিয়ামতর ময়দানর মাঝে আঁই আল্লাহর হাছে সাক্ষাৎ গরিবো দে ইয়ানরে ডরাইয়েরে, গুনা গরনর মউকা ফাই, গুনা গরনর সুযোগ ফাই, গুনা ন গরি বাঁচি ফারদ্দে অইলে, তোর মতো যুবকরে আল্লায়ে আরশর ছায়ার নিচে জাগা দিবো। সুবহানাল্লাহ। 5 নম্বরর মাঝে, "ورجل تصدق بصدقة فأخفاها حتى لا تعلم شماله ما تنفق يمينه"। এন ভাবে সদকা গরদ্দে অইলে, ডেন হাতে দিয়ে দে ইয়ান বাঁ হাতে হবর ন ফান গরি যদি সদকা হেরাত গরদ্দে অইলে, তোর মতো যুবকরে আল্লায়ে আরশর ছায়ার নিচে জাগা দিবো। সুবহানাল্লাহ। 7 নম্বরর মাঝে, "ورجل ذكر الله خاليا ففاضت عيناه"। আল্লাহর হাছে ফরিয়াদ গরি গরিয়েরে যদি হাঁদদ্দে অইলে, আল্লাহর হাছে তাহাজ্জুদর নামাজ ফরি ফরিয়েরে, জিকির গরি গরিয়েরে যদি চুগর ফানি ফেলাদ্দে অইলে, ও আল্লাহ রে, আজিয়া আল্লাহ রে, ও আল্লাহ, আরকানর জমিনত যাইতে মনে হদ্দে, জলদি আরকানত নিযাই দে, আরকানর আম গাছল্লা ফেট পুরেদ্দে, মসজিদর আম গাছল্লা ফেট পুরেদ্দে, মসজিদর হাট্টল গাছল্লা ফেট পুরেদ্দে, এন্দিল্লা সেরাঙ্গরল্লা ফেট পুরেদ্দে, এন হইয়েরে যদি হাঁদি হাঁদিয়েরে আল্লাহর হাছে মাগদ্দে অইলে, ও আল্লাহ, আঁরে দিনদার বানাই দে, এনকরে যদি আল্লাহর হাছে মাগদ্দে অইলে, তোর মতো যুবকরে আল্লায়ে আরশর ছায়ার নিচে জাগা দিবো। সুবহানাল্লাহ। এহন আল্লাহ হ ধরনর মানুষ, সাত ধরনর মানুষ মনত থাকবো ইনশাআল্লাহ। আল্লায়ে বুঝিবার তৌফিক দান গরুক।